మెదక్ జిల్లా రామాయంపేటలోని శ్రీ వెంకటేశ్వర స్వామి ఆలయంలో ధనుర్మాస ఉత్సవాల్లో భాగంగా నేడు 27వ రోజు కూడారై ఉత్సవం తిరుప్పావై పట్టణం శ్రీ వెంకటేశ్వర స్వామికి 108 గంగాలములలో క్షీరాన్నం పాయసన్న ప్రసాదం నైవేద్యం నివేదించారు. ఆలయ అర్చకులు వెంకట రమణాచార్యులు శ్రీ పద్మావతి సమేత గోదా సమేత వెంకటేశ్వర స్వామి ఆలయంలో నేడు ధనుర్మాస ఉత్సవాలలో భాగంగా కూడారై ఉత్సవం ఘనంగా నిర్వహించారు. 108 గంగాలలో క్షీరన్న ప్రసాదం స్వామివారికి నివేదించారు. రేపు కదంబ నివేదన 14వ తేదీన శ్రీ గోదా రంగనాయకుల కళ్యాణంతో ఈ కార్యక్రమం ముగుస్తుంది. గత 50 ఏళ్లుగా రామాయంపేటలో శ్రీ వెంకటేశ్వర స్వామి ఆలయంలో ధనుర్మాస ఉత్సవాలు నిర్వహించారు.